This is fresh waters. This is a soup of fresh water eel. So very nice. My friend invites me for a dinner tonight. So, you want some milk? This is a hot fried duck. Oh, this is more than one tongue, right? Yeah. Awesome. Very nice. This is a hot spicy fried duck. This one is very yummy, very fresh duck. Awesome. Tung lắm cái đạn từ hũ ơi món ở từ sổ món khi mình đạo về ăn bên nước mà hái còn ăn đi không ăn nó phải ăn món á
อันตัวหกมันใส่ใจกันเลยชนะตรงชนะไม่ได้เหมือนตัวเพียตรงช่องตัวไอ้น้องอย่างจังจันตรงมาเป็นเธอหน้าห้างแบบตาลอยยืนมาจอสอบเพียบแต่หกมันจะเละแค่ตาจอมาเลยผมเออตรงนั้นเรามาซาเลี้ยบุกอ้อมสกปรกพบโลกเธอปิดเงาตรงอ่ะสบายตรงมาเลี้ยบุกซาแล้วนะยังไม่วิตามินเอวิตามินเอชาวตรงไหมปลาไหลยังกระดือท่านทรงปลาไหลเป็นไหนตรงเผามองเป็นจันมองเนี่ยห้างชาขโมยแล้วมันจะเมียนยังคู่หรือเปล่าไปไหนเนี่ยเมียนยังคู่ไหนมันเมียนด่ะคู่แล้วมันเมียนไหมคู่เมียนอะซุปนี่ด่ะซุปมาเรียกมันยืนในอ่อนไม่สักกระมังมั้งถึงโลเมียนบ่ยังมาได้เคยถูกนี่วัดกระมังกระมังไม่เมียนยัง This is fresh water at work.Nice. Cool, cool, I'm in. Chai chai nè. Tui chai nè. Bên ấy, còn mang cái đây đây. Hả? Còn món đây thôi. Đây hả? Ngon không? Ngon nhá. Đây mang cái này.That's very good. Yummy. Thật cả mì thật ấy đấy. Mì đó mắc mì. À mì đó mắc. Đúng rồi, mì đó mắc. Xui lắm các bạn.Xua chứ mất. Tôi không xua, tôi không xua. Xua của bác. Làm xua đạo mít lắm. Bài trong thêm tung như thắm. Còn mấy người hay đá cô. Nha, đá cô lắm rồiThat's awesome here. Và trong thêm tung gì đó. Tôi hiện tung tí nào nè, thôi mình là người. Tôi chứ. Hai chị ớt đây bỏng bỏng. Không. Xuống mới mình thông thêm một chán đấy mất. Bỏ ăn mấy. Tuyệt vời. Đúng rồi. Nắng không? Bị bị ngọt này không? Quả bị ngọt ngọt. Em biết đấy. Mới đi mới.ทำไมจมันซีได้ชุบเหมือนอะไรไหนเห็นยังเหรอในกูสองปีแรกแล้วมันกับมันหัวตุ่มตรงนั่งตุ่มมันหัวตันนั่งนะมันหัวตันนั่งกับมันหนังหัว
ทุกคนนั่นแหละเฮ้ยอาจพอดีบอนนี่สระตรงตรงสระอันนี้เบลลี่ตักเบลลี่กี่เลยนะดิมจางพี่เมื่อกี้เราได้ตักเฉาหนึ่งตุ๊กตุ๊กที่ครับช่วยเอ้ยมาหอยมาเจอกันสันหอยอยู่สันดิบ้องอันนี้ทอมไม่เหมือนปันปันมันมาจะมาหน้าหอมซื้อหน่อยตัวช่างก็มันจังเหรอมันจังจ้ะหน้าหนังมุ้งมั้งปลาทองปลาทองช่างเหรอดักตรงตรงมาจ้างเตี้ยนตรงตรงนั้นđã tràn đã mấy lửa lửa tràn chính đã lên ba ăn cái đáo này lửa canh mới còn tông mao tiền lối chầm thì chơi hồi sao nấu thấy lửa tràn chính sao đã được nướng món đập tớ bên đây ai đã nín mắt đây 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 ปนอาจารย์นั่นแหละเนื้อกระดาวนะอาจารย์นั่นแหละเนื้อกระดาวดิเนาะตอนไล่จะมากระดาวคุณช่วงแล้วเสียนะจะให้มีจมไม่บันกระดาวอันนี้จมแล้วเราสัตว์ใดได้กระดาวได้หนอกจนจอยตอนได้ยังเจ๋งห้องจ้าน้องชุนน้องIt's beautiful. This is a cow tongue fried with red an, Cheyenne red an. That's so beautiful here. So the beef tongue fried with this Cheyenne an here.The meat is so nice. Wow, awesome. So beautiful. Fine, eh? Fine. Wow, fine.Bông dễ ăn liền. Hả? Bông dễ ăn liền mày. Sao rồi? Mình đang ăn liền. Thiệt thà đó, bởi sao đâu hả?
ยสามัญนะบาเจียงอังเวทไทยต้องเยอะงามไหมครับอืมติดความอะไรตัวไปนั่งดักดกไอ้มุ้นดักไอ้มุ้นดักไอ้ไอ้มันมีสนุกคนทำบ้านนั้นมีสู้คลาสตอนอย่างเมื่อบ่ายกำเก็บไปโอ้ยนั่นตรงตัวฮะไปยังตรงตรงน้องตรงน้องบ่ายดูฮะตรงดูฮะว่ะดูทางบ้านนั่นซองตรงนี้เนี่ยนั่นตัวนั่นตัวก็จุดนั่นก็จุดนั่นน้องนั่นตัวก็เป็นน้องไม่ใช่ดักโจเลยเขาเชิญน้าก็ละไปดูด้วยเอาละก็เจอเนี่ยนี่ผมได้ด้วยอ๋อฮะมันแต่พอจะก็เจอจุดตักเป็นจานในจานจังเอ่อคนจอดสกายโน้ตนี่ว่ะ here someone that's miss can come and eat nó ăn đồ chén này nó ăn này ăn đấy ăn đấy đâu ta nấu nấu bánh tôi đang ăn tôi đang ăn đấy này hay gặp tại cang lấy đặt trâu không nên ăn tại cang mà đóng mắm thôi ăn反正熟了后面想见不怕见面搞开面谁面来呢这样啊你有没有Oh, one now, we have. We have another bowl of this freshwater eel, which is really nice. So it's good here. It's easy to find freshwater eel in Cambodia. This is a rural freshwater eel. Good, very nice.Nó đặng xuôi con ạ. Hai cũng con đắc. Ừ. Ngon là mẹn. Chẳng nhưng... Này, bà ấy cứ thêm cái này. Mọc này thôi. Không đó, không thấy. Lúc đó đấy. Anh ấy chết rồi vì... Sổ ạ bốc lắm ấy. Làm là phân đồ này. Chạy ăn nhằm đó, nhằm mắt đó. Ờ, nhằm màu cái hào. Cái hào ạ? Tầm một con này. Ừ. Nói xót, bà ấy xót nè tóc chưa ngon nè scom chanh nghi à chanh cái nào ta nhâm chanh ba nhâm chanh nghi ba là ba ba mà nó ngọt cùi anh này mềm cái màn khơi từ khéo kẹo mũ là hốt chết tiệt đấy chết chó đấy mày khơi nhom bình cả rồi tha nên trả sẽ khai cái nào nữa khai cái nào đấy mày anh đang nghe cái nào cho
แต่ป้าแต่มีเลื้งรอใช่ไหมมีไทยนะต้องมาทางตะก่อยนี่ต้องทะนุ้ยเนี่ยมุ้งตรงนี้ทางไม่ถึงเวียนทางไม่ถึงเวียนแต่ฉันคุณมีความสมองโลกายมีร้ายอ่ะผมมันแล้วผมว่าจะสมัยแล้วแถมตะไคร้ชับฉันนะไอ้ Yeah this is transparency noodle transparent noodle very nice with this soup that's awesome yeah put it on train you want some more soup here like or not yeah just add no problem ไม่คิดนะร้านนี้ยำต่อปูยังยำพลาดแล้วนั่งมาเกยหันตึมประดังมาคนจานมาสูงแล้วขอบใจมาไว้ซุปเลยไอ้เก๋นะตึมประดังบองโยตีนะตึมประดังนอกสมองคนจานนั้นเออไหนก็ไหนยำไอ้พลาดก็เนี่ยไหนโกสังดังไอ้ยำไทยมาผีตั้งยำไทยตั้งมุกนั่งได้มาซุปเลยโอ้โหนัดแกปืนนัดเยอะนะกองแกปืนกองเลยฮ่าฮ่าฮ่าได้ไหวนะฮานอยนะตัวเฮียมั้ยอันนี้ช่วยอันอ๋อสั้นตัวตาสั้นอ๋อสั้นน่าจะได้เลยใช่ปวดทุ่งมั้ยไอ้เบียดไอ้เหมือนเดิมนะจ่ายเหมือนเดิมนะตั้งไงตั้งไงจ้าไอ้เมื่อไอ้ใส่จามมุ้ยทุ่มปนานี้มักโลบวนคำเลงสุกมังชาดูไอ้มองจามอืมส่วนอยู่มั้งผมสุกน้องสาวใส่ตีมมุกเตียงมองอยู่มองถุงทุ่มเอายืมมองใส่สอสอมองอ่ะไอ้ตีมทุ่มนะไอ้ตีมมุ้ยปนแน่นะไอ้ใส่แผลมุ้งไอ้เจ้าตอนเนี่ยเธอแต่ฉันมือย่อชุดบวงโหลไอ้มุ้ยนั่งตอนนั้นยังตีมมองยังชุดจอดสบายจับจับแล้วนะดูตาซาเจนมองOh, that's awesome. I like this transparent noodle. Wow, that's awesome. This is great. That's awesome.